তার মানি নবী দুনিয়াত্তুন পর্দা অই গেলে কিছুদিনর ভুতর খাতুনও জন্নত যাইবো গই। ইয়ান হইয়র আইস্যি। কিয়া? দুনিয়ার লোভ যারাত্তে নাই, দুনিয়াত থাকতে যারা আখেরাত গুছাই ফেলাইয়ে, ইতারাত্তে কবরত যাইবাল্লাই চিন্তা আছে না? যারা দুনিয়াত থাকতে কবরর সম্পদ গুছাই ফেলাইয়ে, যারা দুনিয়াত থাকতে আখেরাতরে গুছাই ফেলাইয়ে, ইতারাত্তে কবরত যাইতে চিন্তা আছে না? ইন খেয়াল গইজ্জুন, হই মায়র সিরিয়ালত। এতাল্লাই দুনিয়ার ফাঁকে ফাঁকে আখেরাতরে গুছাই ফেলো। দুনিয়ার ফাঁকে ফাঁকে আখেরাতরে গুছাই ফেলো। ন যাইয়েরে কিয়া থাইতাম ন? আইজ্জাম না? না তাই যিম বলি। যদি জঙ্গ ফরদ্দে অয়, দুনিয়ার ফাঁকে ফাঁকে আখেরাতরে গুছাই ফেলো। বড় গরি কও, সুবহানাল্লাহ। এই তো ঘন ঘন দম ফইত্তো না। ঘন ঘন ন দিও। আচ্ছা, রাখো। আর হতা খেয়াল গইল্লে ভালা। তই এবার আইস্যি, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দূরত্তু চাই রইয়ে, বাপজি কি হর, হতন হাঁদের, হতন আঁসের। তখন মা, অনরা বাপজিয়ে বউত গোফন কথাবার্তা হইয়ুন। আঁই এক্কানা এহন উনিত ফাইজ্জুম না? হদ্দে না, ইয়ান রিজার্ভ থাকবো না আঁরার হাছে। হদ্দে মা, অনরার হাছে যদি রিজার্ভ থাকি যায়, উম্মত অলে কেনে জানিবো? আঁর হাছে হই ফেলাইলে আঁত্তুন হাদিস রেওয়ায়েত অইবো। এন উম্মত অলে ভালা ভাবে জানি ফেলাইবো। বড় গরি হও, সুবহানাল্লাহ। তে ঘটনা এই। তই এরে খাতুনে জন্নত অকুলো যাতে হদ্দে, আব্বা, ঘরর দুয়ারর মইধ্যে দেখিদ্দে বাড্ডি বড় ভয়ানক চেহারাওয়ালা, বহু লাম্বা উগ্গা ব্যক্তি থিয়াইয়ে, যেবারে দেইলে ডর লাগের, কিন্তু ইবা তো আঁই ন চিনি, ইবা আগন্তুক ব্যক্তি। আব্বা, ইবা হন? বড় গরি হও, সুবহানাল্লাহ। হাজা হাদিমুল লাজ্জাত। ইবা অইয়ে দে ফুত, দুনিয়ার মজারে মিটাই দে দে, ফুসির মজা মিটাই দে দে, ধন দৌলতর মজা মিটাই দে দে, আত্মীয় স্বজনর সম্পর্ক ছিঁড়ি দে দে। ইবারই মলাকুল মউত। এন হইয়ে বউত কান্নাকাটি গইজ্জে। গেইয়ে গই মা ফাতেমা অকুলে। তই হুজুরে ইক্কা ওজন চাই। তই হদ্দে বাপ, ঘরর বাড্ডি থিয়াই দে ইবা হন? আজরাইল? লাব্বাইক সাইয়্যিদি ইয়া হাবিবি ইয়া রাসূলুল্লাহ। আঁই আজরাইল। তই ঘরর বাড্ডি কা থিয়াই রইয়্যো, ঘরত আইয়্যো না? ইয়া রাসূলুল্লাহ, আঁই এজাজতর অপেক্ষায় রই দে। সুবহানাল্লাহ ন হইবে? আঁরার ঘরত, আঁরার ঘরত আজরাইল আইলে এজাজত লইবো না? তই নবীত্তে এজাজত তোয়াদ্দে, ইয়ান কি স্পেশাল ন অয় না? ও ইন্নাকা মাইয়িতুন হইলাম যে, ইয়ানও স্পেশাল। ইবা এবারতর মইধ্যে স্পেশাল, এলা ফিলর মইধ্যে আঁরা দেখিদ্দে। ও, আজরাইল হনকিয়র ঘরত যাইতে এজাজত ন লয়, কিন্তু রসুল পাকর ঘরত যাইতে, তাইলে ইয়ান স্পেশাল ন অয়? বড় গরি হও সুবহানাল্লাহ। ইন খেয়াল রাখিবেন। তখন আজরাইল, তুই কিল্লাই আইস্যো দে? আঁরা অইলে ফুছার লইতে দিম না, আজরাইল, তুই কিল্লাই আইস্যো? হইবো দে, ন জানো কিল্লাই আইস্যি? খোয়াই ফেলাইবার সরি এক্কান আছে, খোয়াই ফেলাইতাম আইস্যি দেরি। হইবো না ন হইবো? আর আল্লার রসুলরে জোয়াব দেদ্দে, ইন্নী জিতু লিজাইরিকা ইয়া রাসূলুল্লাহ। নুরুন নবী রে, আঁই অনর নুরানি কদমত আইস্যি দে, অনরে এক্কানা সাক্ষাৎ দিবাল্লাই, অনর লয় এক্কিনি সাক্ষাৎ গরিবাল্লাই। বড় গরি হও সুবহানাল্লাহ। এই শুক্রবাইজ্জে খুতবাত আছে। এই শুক্রবাইজ্জে খুতবাত আছে। খেয়াল গইজ্জো না কি হইতাম চাইলাম? হদ্দে আইচ্ছা, আজরাইল, তুই আঁই নবী দে, আঁরে আদব গরি হঅ দে। কিন্তু তোর হাম তুই ন গরিবি নে? তুই এক্কেনি বাদ দি যা, আঁই জিবরিলরে এক্কেনি তালাশ গইজ্জি বুলি হ। মা, সৈয়দনা আজরাইল বলে ঘরর বাদি বাইর অইয়্যে, দেখেদ্দে জিবরিল আমিন হুজুরর দুয়ারত হাজিরি দি ফেলাইয়্যে। الصلاة والسلام عليك سيدي يا رسول الله। ইবে হঅর জিবরিল নে? لبيك سيدي حبيبي يا رسول الله, জিবরিল। তো বাদি কে থিয়াই রইয়্যো, ঘরত আইয়্যো না? ইয়া রাসূলুল্লাহ, এজাজতর অপেক্ষায় রই দে। 24,000 বার বলে জিবরিল আঁর নবীর কদমত আইস্যিল। হনো একবারও এজাজত ছাড়া ঘরত ন গলে। ইয়ান স্পেশাল ন? সৈয়দুল মালায়েকা জিবরিলে এজাজত লইয়েরে নবীর ঘরত গেলদে, ইয়ান কি স্পেশাল ন নে? ইন হনোদিন যারা দুশমনে রসুল, ইতারা এই সমস্ত হতা ইন মাঠত হইবো না? খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা কুলুপ গরো। খোয়াইশা গরি ঢিলা গলাই দিয়ো। ইন হইবো দে, ইন হইতো ন জীবন। হুনো। অ জিবরিল, আঁই তোঁয়ারে তালাশ গইজ্জি দে কিল্লাই জানো নি? আঁর হাছে যখন আজরাইল আইস্যে, তখন আঁই বুঝিত ফাইজ্জি দে আঁত্তু দুনিয়াত্তুন যঅগই। কিন্তু আঁই যে এত সুন্দর গরি এক্কান ইসলামর বাগান সৃষ্টি গইল্লাম, আঁই মক্কা শরীফ ইয়ান মুসলমানর দখলে আনি দিলাম। ভিতরে 360টা মূর্তি আছে they in বেগ্গুন ফেলাই দিলাম। কিয়ামত বরল্লাই সাফা মারওয়া ফাআর সহ, জমজমর কুয়া সহ, মকাম ইব্রাহিম সহ, যেতেক্কান নিদর্শন আছে, মিনা হঅ, মুজদালিফা হঅ, আরাফা হঅ, ইন বেগ্গিন আঁই মুসলমানর দখলে আনি দি এবং আল্লাহত্তুন এক্কান কবলা লই দি, কবলা। কিয়ামত ফইজ্জন্ত দুশমন অল বেগ্গুন এক অইলেও আল্লাহর ঘর কাবা বলে মুসলমানত্তুন হারি লইত ফাইত্তো ন। আল্লাহ আঁরে কবলা দি ফেলাইয়্যে কোরআন শরীফর ভিতর দি। إنا فتحنا لك فتحا مبينا। কিয়ামত বরল্লাই কবলা দি ফেলাইয়্যে। তাই ইয়ান দখল গইজ্জি। আঁই মদিনা শরীফে মুসলমানরে দি যাইয়্যুম। আঁই এই তো বড় সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি, এত্তুন কাফের অলরে আর গরি বিদায় গরি দি। তই আঁই এই উম্মত্তুন আজিয়া যিক্কা হইর ইক্কা যার। এক্কান যুদ্ধত্তুন আইস্যি, 1 মিনিট জিরাই ন ফারে, আরেক্কানত যাইবাল্লা হই দে, মুসলমান অল যুদ্ধত গেইয়ে গই। তে ইতারা আঁরে তাইন মহব্বত গরে, আঁরে তাইন ভালাবাসে। এহন হঠাৎ গরি আঁই তারাত্তুন যুদি ফর্দা অই যাই, তারা ফঅরিত্তুন হাতাল মাছ তুলিলি যেডিল্লা দরত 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 আছাড় খায়, এডিল্লা আছাড় খাইতে খাইতে মরি যাইবো। তাই তারারে এক্কানা কিছু খুশখবরি দিবার লাই, তারারে সান্ত্বনা দিবার লাই দুনিয়াত্তুন যাইবার আগে আঁর খোদাত্তে যাইয়েরে ফুছার লবি দে এক্কানা, এই উম্মত্তুন আঁই হারে গছাই দিয়ুম, এই উম্মত্তুন আঁই হারে গছাইয়ুম। আঁর খোদায় যুদি ইয়ান এক্কান সুব্যবস্থা গরি দে, আঁই ফর্দা অই যাইয়ুম। আর যুদি আঁর খোদায় আঁর উম্মতর কফিল ন বনে, আঁর উম্মতর দায়িত্ব গ্রহণ ন গরে, তইলে আঁই 1000 বছর অইলেও আজরাইল তিয়া গরি রাইক্কুম। ইয়ান কি স্পেশাল ন নে? এডিল্লা হতা আজরাইল তিয়া গরি রাইবার ক্ষমতা কেউত্তু আছে? এই দেশর ডন মানুষ উগ্গুয়া যুদি হয়, আজরাইল, আঁর ফাঁচ্চো ফোয়া ফাঁচখান দেশত থাকে। আজ এক সপ্তাহ ধরি আঁই হষ্ট ফাইদ্দে, আঁর ফোয়ালে ফ্লাইট গরি গরি আই যার। কে ঢাকা এয়ারপোর্টত আইস্যে, কে চিটাং এয়ারপোর্টত আইস্যে, কে টানেলেদি গলিয়েরে শান্তিরহাটত আইস্যে, কে বদুরা বাজার আইস্যে। আঁর গুরা ফোয়াউয়া বদুরা বাজার আইস্যে। আর এই নড়াইয়া ফোয়াউয়া আইয়েরে আঁরে এক চামিচ ফানি দিলে, আজরাইল তুই আঁর জানান কবজ গরিস। এডিল্লা হইত ফারিবো না? হইলেও আজরাইলে কি রক্ষা গরিবো না? কি খেয়াল গইজ্জো? বুঝন ফরিবো। কিল্লা উদে তিন দুনিয়া, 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 দুনিয়া। দুনিয়ার ফাঁকে ফাঁকে আখেরাত গোছাদ্দে সেলিম তারা মিলাদুন্নবী গরেদ্দে। আইজ কয়েক বছর ধরি দেদ্দি মিলাদুন্নবী গরে। ইনর ফজিলত কি? আইস্যা শুধু হই মনে। আর আগে উনো। সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকর হতা ইয়ান লইয়ারে জিবরিল আমিন গেইয়্যে। জিবরিল আমিনে দরখাস্ত গইজ্জে, লামকানর খোদা হদ্দে, জিবরিল, বন্ধুর লয় আঁর লয় এক্কান মোলাকাতর দিন তারিখ ধাইজ্য অই গেইয়্যে গই। আঁর বন্ধু আঁর লয় মোলাকাত অইবো। সুতরাং বন্ধুর লয় মোলাকাত অইবো দে ইয়ানরে উর্দু রাখিয়েরে যেতক্কান দাবি আঁর বন্ধুয়ে দিবো না কেন, বেগ্গিন আঁই ফুরা গইজ্জুম। অ জিবরিল, আঁর বন্ধুরে যাইয়েরে হবি দে, বন্ধুত্তুন আর উগ্গুয়া হাবিল নবী নাই। আঁর বন্ধু অইয়্যে দে সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, ইমামুদ দুনিয়া ওয়া ইমামুল আখেরা। সুতরাং ইবার উম্মত গছাইয়্যুম দে হারে আঁই? ইবা যেন শ্রেষ্ঠ, উম্মত অলর ভিতরে আঁর বন্ধুর উম্মতও শ্রেষ্ঠ। আঁই এইউন হারে গছাইয়্যুম? সুতরাং আঁর বন্ধুর ফরদি হনো নবী নাই। এতাল্লাই আঁই ওয়াদা দিদ্দে, বন্ধুর যত উম্মত আছে, বেক্কুনর কফিল আঁই খোদা নিজে বনিলাম। দেখো, নূহ আলাইহিস সালামর কওম অলে বেয়াদফি গইজ্জে দে, আঁই জবিনর তলা ফাড়ি দিয়েরে বলখত বলখত গরি 4000 ফুট, আরো 4000 ফুট ফানি তুলি দি দুনিয়ার ফাআর ফইজ্জন্ত বেগ্গুন ডুবাই ফেলাই। এডের মইধ্যে মানুষর আড্ডি ফইজ্জন্ত গরম ফানির মইধ্যে মিশাই ফেলাই। লঅ লঅ শাস্তি দি দি, লঅ লঅ কি দি দে? হদে চঅ, নূহ আলাইহিস সালামর ফরে হযরতে সমুদ আলাইহিস সালামর কওম অলে বেয়াদবি গইজ্জে দে, আঁই ঠাডার বিজিলি দিয়েরে, যারে যিয়ানদি ফাই, ইয়ানদি কিয়ারে তিয়াত কিয়ারে বইঢত খতম গরি দি। লুত আলাইহিস সালামর কওম অলে বেয়াদবি গইজ্জে দে, আঁই জবিনরে উল্টাইয়েরে তারারে তলে ফেলাই দি ফেলাই। ওরে কি নাম হইছে, দাউদ আলাইহিস সালামর উম্মত অলে বেয়াদবি গইজ্জে দে, তারারে বিভিন্ন সুরত বিকৃতি গরি কিয়ারে বাঁদর বানাই দি, কিয়ারে হনুমান বানাই দি। এইভাবে আম্বিয়ায়ে সাবেকিনর কওম অলে বেয়াদবি গইল্লে, আঁই তারারে লয় লয় শাস্তি দি দি। কিন্তু ও বন্ধু, অনর উম্মত অলর ভিতরে এডিল্লা জঘন্য হদুগুন বেয়াদব অইবো। বেয়াদবি গইত্তে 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 চরম সীমাত ফৌঁছিবো। মিলাদুন্নবীর তবরুকরে শুয়রর গুস্ত হইবো, মিলাদ কিয়ামরে ফাখানা বুলি হইবো। ইয়া নবী সালাম আলাইকা গরি জুলুস গইল্লে ইনরে রথযাত্রা বুলি হইবো। বিজলি বাত্তি জ্বালাইয়েরে মিলাদুন্নবী গইল্লে ইনরে দুর্গা পুজো বুলি হইবো। কিন্তু আঁই তারারে দুনিয়ার মাঝে হনো শাস্তি দিতাম ন, যেহেতু তোঁয়ার লয় ওয়াদা গইল্লাম। ও বন্ধু, ইতারার চরম বেয়াদবি যেত্তে গরে, আঁই আজাব যেত্তে দুনিয়াত ফাটাইতাম চাইয়ুম, এ সমত দেইক্কুম দে, আঁর মাহবুব নবী তো মদিনা শরীফর জমিনরে বুকুত লই আরাম গরের। আঁই ইক্কা কেনগরি আজাব ফাটাইয়ুম হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। وما كان الله ليعذب وأنت فيهم. ন ফাটাইয়ুম আজাব বন্ধু, ন ফাটাইয়ুম। ওয়াদা গইল্লাম তোর উম্মতর কফিল আঁই বনিলাম। তবে আঁই চাইতাম ন, মওতর বিছানাত্তুন উগ্গা উগ্গা গরি ধইজ্জুম দে। মওতর বিছানাত্তুন। ধইজ্জে না ন ধরে? যেন সাইফরে ন ধরে মওতর বিছানা, এড়িল্লা গরি বেইজ্জত আল্লাহর পৃথিবীত আর কেউ অইয়ে না। এই মুতর বড় সিদ্দিকা। ফাতেহা দরুদ শরীফ ফুজা হইতো। در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ ফুজা বুলি হইতো। আঁর ইমাম শেরে বাংলা হদ্দে, তুই মত্তে সময় মুতি মুতি মরিবি, তোর মুতত তুই মরিবি, তোর গালদি কলমা আইস্তো ন, তোর গালদি গু আইবো, তুই মইষর ডইল্যা মুতি মুতি ডের খাবি, ডের খাবি, গইর খাবি, অদে অদে। বেইজ্জত অইয়ে না? এ বাবুনগরী, ইতা বেইজ্জত অইয়ে না? ঢাকা বায়তুল মোকাররমর ইমাম ওবায়দুল হকের ফেট ফুলিয়েরে বেইজ্জত অইয়ে না? এ দেলাইয়া মরণর ফরে আরা গাড়িয়ে আইগ্যে না? দুশমনে রসুল বেগ্গুন বেইজ্জত অইবো মওতর সময়। আর অনরা চঅ, বোয়ালখালীর আল্লামা ইদ্রিস রজভী সাব এন্তেকাল ফরমাইয়ে দে, চেহারাত্তুন নূর বাইর অর, ঠিক না বেঠিক? আল্লামা হাশেমী সাবর চেহারাত্তুন, আল্লামা ওবায়দুল হক নঈমী সাবর চেহারাত্তুন, এড়িল্যা যেতুক্কুন আকাবেরে আহলে সুন্নত এন্তেকাল অইয়ে, বেগ্গুনর চেহারাত্তুন নূর বাইর। কিন্তু ওয়াবি অল বেগ্গুন বেইজ্জত অইয়ে না ন? এইন সবক, এইন সবক এরি। কোরআন হাদিসত্তুন এই বাস্তব সবক ইন লইতে হইদ্দে এরি। তারা তো মরি যারগই বেগ্গুন, আঁর জ্বালা। ইবা বেগ্গিন ধরি দে, আর কিয়াতে ধরি ন দে। আর কিয়ারে ধরি দিবার লাই, এক যুগত উগ্গুয়া থায় দে, এক যুগত দুয়া তিন্না ন থায়। তাই না? সালাতুন ইয়া। আইয়ো কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাকে উম্মতর জাবিন যেত্তে খোদাই লই ফেলাইয়ে, হইয়ে দে, আঁর বন্ধুর উম্মতর জাবিন আই, যা জিবরিল হই দিস, বন্ধুরে তৈয়ারি লই ফেলাইতে হ, আঁর লয় বন্ধুর লয় আজিয়া মোলাকাত অইবো। তখন বলে, আইস্যি জিবরিল। হইয়র হুজুর খুশি অইয়ে। আঁই এবার আঁর উম্মতরে ডাইক্যুম। উম্মত, তোঁয়ারা ন ডরাইয়ো, আঁই তোঁয়ারারে আঁর খোদারে গছাই দি। তোঁয়ারারে গছাই দি, তোঁয়ারা ভয় ন গইজ্জো। এন হই উম্মতরে সান্ত্বনা দি, এলা হদে, আজরাইল, তুই ইক্কে ঘরত গল। ও জিবরিল, তুই যাগই, তোর লয় আঁর লয় 24,000 বার দেখা অইয়ে, আর অইতো ন, তুই যাগই, আজিয়া তোর লয় আঁর লয় শেষ বিদায়। ও আজরাইল, তুই ঘরত গল, সাহেব এলা গলই, হদে আঁই তৈয়ার, রেডি, তোর হাম তুই গরি ফেলা, বড় গরি হ, সুবহানাল্লাহ। হুজুর, আঁই কি ইতাম? ওমা কেন কি দিবি? তুই জান খোয়াবি দেরি। হদে রসুল, পৃথিবীর জান বেগ্গিন খোয়ানোর দায়িত্ব আঁত্তে। কিন্তু রসুল, আঁই অনত্তুন খোয়াইলিয়ুম দেরিলে জান তো এক্কান ন দেখির। হত্তুন খোয়াইয়ুম? অনে তো পৃথিবীর জানের জান, রুহুল আকওয়ান। অ নবী, অনে জিন্দা দে, চন্দ্র সূর্য উত্তোলনর। অনে জিন্দা দে অ রসুল, আসমান টুনি ছাড়া লটকি রইয়ে। অনে জিন্দা দে অ নবী, সাগরর জোয়ার ভাটা চালু আছে। অনে জিন্দা দে, বাতাস চলর দে, ঘুম চেতন টানির দে। ইয়া রাসূলুল্লাহ, অনে মারা গিয়ে হইলে খোদার খোদাই তো মরি যাইবো গই। অনে তো পৃথিবীর জান, অনত্তুন খোয়াইলে এমনি জান তো ন দেখি। অনে আছন দে এলা গোটা পৃথিবী আছে। আঁরা ঘুম গেলে বাতাস নাকদি গলে না? কিরকম গলে না? চেতনত যেন গলে, ঘুমত বাতাস যদি বন্ধ অই যায়, ইত্তিরা বেগ্গুন মরি ন যাইয়ুম? মক্কা শরীফ সুরঙ্গ ফথর ভুতর গলইয়ে দে, কিছুক্ষণর লাই অক্সিজেন গিয়ে গই দে, 200-400-500 তোঁয়ারা মরি ন গিয়ে না? তো নবী আছে দে, বাতাস চলাচল আছে দে। এতাল্লাই খোদার রসুল বলে, খোদার খোদাই বেয়াক্কিনরে জানাইয়ে দে নবী, বড় গরি হঅ সুবহানাল্লাহ। আসমানি জগত উজো, চাঁদর দেশ উজো মানুষ যায় নে ন যায়? এডে যাইতে সময় অক্সিজেনর বোতল লনে? অক্সিজেন ছাড়া যাইত ফারিবো না? কিন্তু আল্লাহর মাহবুব রসুল আসমানি জগৎ ফেলাইয়েরে আরশ ফইজ্জন্ত গেইল গই দে। এডে তো মধ্যাকর্ষণ শক্তি, বাতাস চলাচল নাই, নিয়াস টানাটানি নাই। তে আঁর নবী মেহরাজ শরীফ ফইজ্জন্ত ঘুরি আই গিয়ে দে, এত্তে কি অক্সিজেনর বোতল লই গিয়ে না? ইবা তো মোটেও ন মাতে। চলর না বাদ দিবো আমায় কিবি? তইলে হঅ, আল্লাহর মাহবুব রসুল পৃথিবীর জান। তখন আচ্ছা আজরাইল, তুই তো ওয়াইজ গরি ফেলাইলি, আঁই উনিলাম। তে আঁই বন্দা অলত্তুন, আঁই উম্মত অলত্তুন পর্দা অইয়ুম কেনে? হদ্দে রসুল, অনে কিছুক্ষণল্লাই মওতর বাহানা গরন ফরিবো। তার মানে অনত্তে নিয়াস বন্ধ গরি দন ফরিবো, পা মোবারক সিধা গরি দন ফরিবো, আত মোবারক সিধা গরি দন ফরিবো, চোখ দুনুয়া হাড়ি ফেলান ফরিবো। তহন উম্মত অলে বুঝিত ফারিবো দে রসুল দুনিয়াত্তুন পর্দা অই গেইয়ে। এ আজরাইলে জান খোয়াইতে যে নাকি? মওতর বাহানা গইত্তো হদ্দে। मौत आती है, सिर्फ आनी है। নবী হায়াতুন নবী, মৃত্যু নবী ন। বড় গরি হঅ সুবহানাল্লাহ। হুজুর বলে, আজরাইলে যেডিল্লে হইয়ে এডিল্লে। সুবহে সাদেকর টাইমত, সোমবাইজ্জা দিন আছিল, রবিউল আউয়ালর 12 তারিখ আছিল। এহন ফজরর নমাজত মসজিদত ন যাই, সাহাবা অলে হুগরি গুজরি হাঁদি উডিল, অবু, আঁর নবী তো মসজিদ ছাড়া নমাজ ন ফরে। এই অক্তত তো মসজিদত দেখা ন যার। যেত্তে বলে হুজরা শরীফ উজো বেগ্গুন আইয়া শুরু গইল্লো, দেখেদ্দে আল্লাহর মাহবুব দুনিয়াত নাই। এই যে কান্নাকাটি শুরু অইয়ে, কান্নাকাটি শুরু অইয়ে। হাতাল মাছর ডইল্যা দরফর দরফর আছাড় হাদ্দে জবিনত। লক্ষ লক্ষ সাহাবা চারিমিক্কাত্তুন ছুডি আইয়ের। হাইনতে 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 সোমবাইজ্জা দিন ইবা গুরা হাইন্দি। আইজো হনো দিশাহারা অই গেইয়ে দে, হনো রাস্তা তোয়াই ন ফাদ্দে ইয়া। কেন গরিবো? হদে রাইত গেইয়ে গই, মঙ্গলবার আইস্যে। মঙ্গলবার দিন সারা দিন হাইন্দি সাহাবা অলে। মঙ্গলবার গেইয়ে গই, বুধবার আইস্যে। বুধবার দিন দিনর 10টা 11টা অইয়্যে। খলিফাতুর রসুল সিদ্দিক আকবরর বিরেন চাই ধরিয়েরে নুরুন নবী উগ্গা টান মাইজ্জে। ও খলিফাতুর রসুল সিদ্দিক আকবর, তোঁয়ারারে আইবার সমত হইলাম দে, حياتي خير لكم ومماتي خير لكم। আজিয়া তুঁই খলিফাতুর রসুল অইয়েরে আঁর ইক্কা উজো ন চাই, সোয়াগ গরি গরি হাইনতা লাইগ্যো দে, আবেগ গরি গরিয়েরে, ইয়ান কি আঁরে ইজ্জত দিতা লাইগ্যো দে না? আজি 2.5 দিন ফইজ্জন্ত আঁরে এই বিছানাত শোয়াই রাইক্যো দে। ইয়ান তো এক্কান বড় হেকমত। 2.5 দিন যদি আঁরা ফরি থাই, ফুলিয়েরে ডাঁর ন অইয়্যুম? কিয়া মরি যাই দে, কিল্লাই? আর নুরুন নবী হায়াতুন নবী দে, 2.5 দিন শোয়াই আইজ্জি দো, শরীর ন ফুলের, মৃত ন অয় দে, বরঞ্চ ডাকিয়েরে সিদ্দিক আকবররে হদ্দে, ও সিদ্দিক, আঁরে এডিল্যা গরি শোয়াই এইল্লে ইয়ান কি ইজ্জত অইবো দে না? কি চাইলে তাড়াতাড়ি গরি আঁরে পর্দা গরনর ব্যবস্থা গরি ফেলো না। তহন বলে সিদ্দিক আকবর চোগুর ফানি বন্ধ গরি শান্তি অই যাইয়েরে হযরত ওমররে বেড়াই দিচ্ছে, বুঝাইয়ে। দোনোজন শান্তি অইয়ে। দোনোজন যাই হযরত ওসমানরে বুঝাইয়ে, শান্তি অইয়ে। তিনজন যাইয়েরে মৌলা আলী শেরে খোদারে বুঝাইয়ে। চারিজন যেত্তে নিজাব নিস্তব্ধ শান্তি অই গেইয়ে, জম্মে গফির সাহাবায়ে কেরাম, লক্ষ লক্ষ সাহাবার দল বলে বেয়াগ্গুন শান্তি অই গেইয়্যে। অবুক, আঁরার মুরুব্বি যার উঅরে যেত্তে সিধা অই গেইয়্যে, আঁরা তো সিধা অইতাম ফরিবো। এলা এক্কান সুন্দর ফরিবেশ ফিরি আইস্যে। এবেলা হযরতে মওলা আলী শেরে খোদা থিয়াইয়েরে হদে, লক্ষ লক্ষ সাহাবা তোঁয়ারা শুনো, আল্লাহর পেয়ারা রসুলরে দুনিয়াত্তুন পর্দা গরনর ব্যাপারে যেতাক্কেন শরীয়ত আছে, বেয়াগ্গিনর দায়িত্ব আঁই উদ্দো খলিফাতুর রসুল সিদ্দিক আকবররে দি ফেলাইলাম। অথচ আঁই রসুল ফরিবারর সদস্য, কিন্তু আঁর হাছে হনো দায়িত্ব ন রাইক্কুম। সমস্ত দায়িত্ব নবী যেবারে খলিফা বানাই গেইয়্যে, এই একজনরে আঁরাও মানি লইলাম। দেইক্কো নি, ইনত্তে কি আদব আছিল, গরু কি মানা মাইন্যি। তখন সিদ্দিক আকবর থিয়াইয়েরে হদ্দে, সাহাবা, শুনো, হনো মানুষ মরি গেলে ইবা ঘরত থাইত ন ফারে, ইবারে মসজিদ বিড়ে লই আইয়ন ফরে, ইবারে টিলার ফারত লঅন ফরে, পারিবারিক কবরস্থানত লঅন ফরে। ঠিক না? হদে ঠিক। তইলে আঁর নবী তো হায়াতুন নবী, এতাল্লাই হনো কবরস্থানত যাইতো ন। যেই হুজরা শরীফত নবী 10 বছর আছিল, কিয়ামতর ফজর ফইয্যন্ত ওই নবীর হুজরা শরীফত থাকিবো দে। ইয়ানত থাইবো দে, হুজরা শরীফত। হুজুররে বাইর গরন যাইতো ন। মরা মানুষ লঅন ফরে দে। হুজুররে ঘর ইয়ানত রাইক্কুম। সুবহানাল্লাহ। আচ্ছা, আঁরার এডে কোটিপতি যদি 24 কামরা ঘর বাঁধে, ফুতাইনরে যদি হয়, "ফুত, তোরা দেশ বিদেশ গরি টিঁয়া হামাইয়স, ঘর বান্দি, ঠিক আছে, কিন্তু জাগাআন তো আঁর জাগা, তো তোরা ওডা গাইতে আবি না, তোরা 23 কামরাত থাক, অইনর হোনাদি কামরাও আঁরে দি ফেলা, আঁইও ফুতাইন তোরার লয় থাইক্কুম।" ফোয়াছায় মানিবো না? ফোয়াছায় বলে, আঁর বাপ বুড়ো অদ্দে, ব্রেন ঢিলে গেইয়্যে মাল্লা। ওবা, মানুষ মরি গেলে বা ঘরর লাগে না? হ্যাঁ? তোঁয়ারে ঘরর ভুতর কবর দিলি, আর তোঁয়ার নাতিন নাইত্যা অলে অইস্যা পূর্ণিমা ন ডরাইবো? হইবো না ন হইবো? দেইক্কো নি হতা, আল্লাহর জমিন্নান কি রকম, কোটি কোটি টিঁয়ার মানুষ, কিন্তু ঘরর ভুতর থাইত ন ফারে, মসজিদ বিড়ে যন ফরে, অয় না? আবাজান বিভিন্ন কবরস্থানত যন ফরে। আর আল্লাহর মাহবুব যে হুজরা শরীফত 10 বছর থাইক্যে, কিয়ামত ভর ওই হুজরাত থাকি যাইবো দে। তখন ও খবর দেও, রওজা শরীফ খনন গরিবাল্লাই খবর দেও, যারা যারা করে, যেবে রসুলর প্রেমত আগো দিয়ে দেও, ইবে একমাত্র নুরুন নবীর রওজা শরীফ খনন গরিত ফারিবো। এডেও প্রেমর খেলা চলের, এডেও কি চলের? তো এই আরবত বলে দুই ডইল্যা কবর খুইত্তো। উগ্গারে হয় দে কবরে লাহাদ, আর উগ্গা হয় দে কবরে শক। শক মানে আইস্যারওয়ালা কবর ন আছে, আঁরা বিছাই দি দে বাঁশর, ইবারে কবরে শক। আর লাহাদ হয় দে সিলুগাতওয়ালা, এক্কবারে খুঁড়ি ফেলাইবো, মইয়তরে শোয়াই দিয়েরে তাবুত ঢালি দিবো। কেনে না? সাইদে বলে আই গেইয়্যে দে কবরর শক খুরইন্যে। হদ্দে বা তুঁই বেগ্গুনর আগদি যে আইস্যো, তুঁই রসুলে পাকর রওজা খনন গরো গই, হুজরা শরীফর ভিতরে। ইবা বলে জমিনর মইধ্যে সইদাত ফরি হদ্দে, আল্লাহ, তুঁই আঁরে চান হোয়াইল্যা গরি ফাটাইয়্যো দে, বড় হোয়াইল্যা গরি। কিয়ামত ফইয্যন্ত আল্লাহর মাহবুবর রওজা শরীফ হনে খনন গইজ্যে, ইতিহাসত আঁর নাম্মান আই গেল। ইতিহাসত আঁর নাম্মান আই গেল। খুঁড়ি ফেলা। এবেলা হদ্দে, ও ভাই, ইন গভীর গরি খেয়াল গরো। ইন বেগ্গুনত্তু ফোয়া লাইগবো ন। হউ মউ, হউ মউ গইল্লে ইন ফোয়া লাগে। সালাতুন ইয়া। ও আঁর নবীরে গোসল দিয়াইয়ুম। সিদ্দিক আকবর হঅর, আঁর নবীরে কি দিয়াইয়ুম? গোসল দিয়াইয়ুম। হন হন যাইবে এ হতা হইলে তো মাঠত বেগ্গুনে আত তুলি ফেলাইবো, ঠিক না বেঠিক? হুজুরে হঅর দে, আঁই হইর, আঁই হইর। ফইল্লা নম্বরত আঁই উগ্গা মাইনষর নাম ঘোষণা গইজ্জুম দে, হুজুররে গোসল দিয়াইবাল্লাই যাইবাল্লাই। ইবার নাম অইলদে হযরতে মওলা আলী শেরে খোদা। দুই নম্বরত যিবা যাইবো, ইবা লক্ষ লক্ষ সাহাবা চাই লইয়ে, সিদ্দিক আকবরে হার নাম হঅর? দুই নম্বরত যাইবো দে, ইবার নাম সৈয়দনা আব্দুল্লাহ ইবনে আব্বাস। ইবা আঁর নবীর শরীরত আত দিত ফাইত্তা ন, এডে গা ডলি মাজি দিত ফাইত্তা ন, শুধুমাত্র ফানিগিন ঢালি দিবা দে। ইবার নাম আব্দুল্লাহ ইবনে, ইবার জিয়ারত আঁই 3 বছর গইজ্জি। তাইফর কেন্দ্রীয় জামে মসজিদর সামনে আব্দুল্লাহ ইবনে আব্বাস। তাইফর সৈয়দুল মুফাসসির। 3 নম্বরত যাইবো দে উগ্গা মানুষ, ইবারে কিল্লাই উম্মে কুলসুম হয়? উম্মুন শব্দ তো মা, কিন্তু এডে তো মহিলা ন যায়। ইয়ান আঁই আর তাহকিক গরি ন চাই। এনে আসল সিয়রত দেখিলাম দে, ইবার নাম হঅর দে উম্মে কুলসুম। আচ্ছা গেল। ইয়া হজন গেইয়ে? তই সিদ্দিক আকবর হঅর দে বুঝি, তিনজন যিয়ুম দি, বেগ্গুন ডরাইবে নবীর শরীলত আত দিবার লাই, নবীর বুঁর তলে আত দিবার লাই, গলার তলে আত দিবার লাই ডরাইবে। এতাল্লাই ন ডরায় দে এডিল্লা দুয়া মানুষ আঁর হাছে রিজার্ভ আছে। এই বয়স ছোড অইলেও এই দুইজনরে তোঁয়ারা লই যাইয়ো। উগ্গার নাম অইলদে ইমামে হাসান, আর উগ্গার নাম ইমামে হুসাইন। হদে দুনুয়ারে লই যাও। লই গেইয়ে, ইয়া হজন অইয়ে? ফর্দার ভিতরে ফাঁচজনে গোসলর হাম গরের, কিন্তু নবীর শরীলত আত ন দের মওলা আলী ভয়ে, আব্বাসে শুধু ফানি ঢালের, উম্মে কুলসুমে ইয়ান ইয়ান উজাই দের, একমাত্র এডে এডে ধরি ধরি ঢালদ্দে কলিজার টুকরো নাতি দুনুয়া। গোসল শেষ অইয়ে, হঠাৎ গরি মওলা আলী পর্দার বাআদ্দি নেলিয়েরে হু হু গরি গুজরি হাঁদি উইট্টে, খোদা রে খোদা, হন ফরিক্ষাত ফরি গেলাম, হইতো ন ফাইজ্জুম। আল্লাহ, রসুলর গোসল তো শেষ গইল্লাম, কিন্তু কফন বদলাই দন ফইল্লে আঁই ডরাইদ্দি নবীর শরীলর হনো এক্কান অংশ দেহা যাইবো না। আঁই তো জীবনত হনোদিন নবীর শরীলর অংশ ন দেকি। এমনকি মা আয়েশা সিদ্দিকা, ইবা আঁর রসুলর বিবি, 9 বছর আঁর নবীর সংসার গইজ্জে। ইবা হদ্দে, ওয়াল্লাহি মা রাআইতু উরিয়ানা মাররা। জীবনত হনোদিন নুরুন নবীর শরীলে পাক আঁই আয়েশার চোগে ন দেকি। আঁই 9 বছর হুজুরর সংসার গইজ্জি। তে অ খোদা, আঁই ভিজা হঅর কেনগরি হোয়াই লইয়ুম, ফুয়ানা কফন কেনগরি ফিঁদাইয়ুম? ইয়ানল্লা আঁই ভয় গরির। এন হইয়েরে যেত্তে হাঁদের, হঠাৎ গরি বলে ফাঁচো জনর চোগত ঘুম আই গেইয়ে গই। যে যিয়ানদি আছে ইয়ানদি কি আই গেইয়ে? ঘুম আই গেইয়ে গই। 10-15 মিনিট বাদে ফাঁচো জনর ঘুম একত্তরে ভাইঙ্গি। উয়া দেকেদ্দে আল্লার নবীরে আর কফন বদলাই দন ফইত্তো ন। ওরে নুরুন নবীর নুরানি শরীলত্তুন ভিজা হঅর হোয়াইয়েরে ফুয়ানা কফন এত সুন্দরভাবে ফরিধান গরাই দি গেইয়ে গই দে। ইন বলে দুনিয়ার হঅর ন, বেয়াক্কিন জন্নতি হঅর। অ খোদা, আঁরা গোসল দি, আল্লাহ কফন বদইল্লে দে স্পেশাল জাতে। এতাল্লাই আজিয়া বুঝি ফেলাইলাম দে, তোর নবীরে তুই যেত্তে মনে হয় এত্তে স্পেশাল মর্যাদা দান গর। স্পেশাল না? তই ইতারা ওয়াবি অলে মওদুদি অলে তর্জমা গরের দে ইন আঁরার গিন লই মিলের না? তো অনরা ইনরে মাঝে মধ্যে ভালা হঅ। কেন গইজ্জো, ইতারা মানুষ নয় রে, তোরা গরি বেশ কমেরি। গালি এন্দি গু বাইরিবো। গালি চার দোয়ানত ববে হইলে এন্দি দলা দলা গু আইবো। আইছো। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক আছিল বলে। সুরতে শেকেলে হঅর চঅরে বড় আলেম। ইয়া হদুন ন দেখো, হঅর চঅর হতিন ফিন্দে, এডে দি তোরা, এডে দি তোরা, এডে দি তোরা। ওরে বাবা, হঅর বেয়াগ্গিন খুলি লইলি, ফাঁসাইজ্জে জোর মারি এক মারিবো। ইনি তোর লাগাই দিলে খুলিবার টাইম পেতে ন, ফুরি যাইবো গই। তোর বানাওটি অর, তাকাল্লুফি বানাওটি। ইন সুন্নি না, দ্বিতীয় ওয়াবি ইউন। আরে বুঝিবে দুই এক বছর পর আঁর কথা কি কই। ইয়েনে উদ্দি মদিনা শরীফ করে তোরা ফল। পাখানার দুয়ারত গেলে মদিনা, প্রস্রাবর দুয়ারত গেলে মদিনা, আগ্গে বইলে মদিনা। এই মুনাফেক অলে এক্কান তকল্লুফি বেশ গরিবো, হঅর চঅর বেশ ফিন্দিবো। মুনাফেক অলে। অনরা ইমাম শেরে বাংলা সর দেইক্কো দে বুড়ো নাই এরে? নাই। আনো দেইক্কো না? মাশাআল্লাহ। এতাইন ফরি মরি, এতাইন বাদি আইস্তো নাকি? আল্লামা নঈমী সাবে এতিন বাদি আইস্যে না? আল্লামা হাশেমী সাবে এতিন বাদি আইস্যে না? মাঠত যে যুদ্ধ গইজ্জে হাশেমী সাব, তারা জোয়ান কে তারা দেইক্কে দি। উগ্গা হালা টুপি দিয়ে দে, আর হনো কিচ্ছু নাই। এ বুড়া হালে ফরি উগ্গা তারারে দিয়ে দে, হুজুর সুন্দর লাগে না। মাঝে মধ্যে মজলিসত বইলে ফিনতো দে, আমি সে না। ফরি নমাজত বাঁধিত ফারিবে, ফরি ওয়াইজত বইলে বাঁধিত ফারিবে, এক্কান হাসমত দবদবার লাই। 24 ঘন্টা ফরি লইয়েরে আঁডা বাজারে দৌড়িত ফাইত্তা ন। মকরুহ তনজিহ। আর নঈমী সাব হইয়ে যে, আমি সে ছাড়া ফরি বাঁধি আঁডা বাজারে ইতে বানাওটি ভন্ড। ইতে কিছুদিন বাদে ফঅল অই যাইবো গই, ঘরত যাইলে বউর মারা আই ফেলিবো। সালাতুন ইয়া বানাওটির আশ্রয় ন লইবো হনো। আঁরা ন ফারি দে কুত্তা গত দি দিবো, ফেলাই দি। আইয়ো না কি হই? সাইডে এই মুনাফেক বলবো, মুনাফেক। ইতে ওহুদর যুদ্ধত যাদ্দে রসুল 1000 সৈন্য লইয়েরে 3000 লই যুদ্ধ গরিবল্লা। মকামে তুয়া, অর্থাৎ অর্ধেক ফথ গিয়ে 300 লইয়েরে তে যুদ্ধ অই গেল গই। 300 লইয়েরে কি অই গেল গই? তইলে নবীরে হষ্ট দিয়ে না ন দে? আর 700 লইয়েরে আঁর রসুল ওহুদর যুদ্ধ গইত্তো গিয়ে। এইল্লা ঘোড়া দে, ফরি বাঁধে, জনগণর কাছে বড় আলেম, কিন্তু সুযোগ ফাইলে নবীর বন্যায় গরে, সুযোগ ফাইলে নবী এলমে গায়েব ন জানে, নবী নূর ন, নূর, নবী মেডি, নবী কবরে কবরে যাই ন ফারে, ফটো যাই দে। নবী সশরীরে মেরাজত ন যায়, ঘুমত গিয়ে দে। এই মুনাফিক্কে ইন গরে, আবার উদ্দি বড় আলেম। এ যার গই গইত্তে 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 কেনে মরি গিয়ে দে। মরি গিয়ে দে। ইবা উঠি গিয়ে যাও। আচ্ছা। অনার ভিতরে কেনা যাও। এই, এবেলা আমি আরো হোয়াইশ গরি দেখিবো। এই, এবেলা কি হর মরি গিয়ে। হ্যাঁ, তার ঘরর মাঝে যে ফোন আছে, ইন বলে সাহাবা বেয়াগ্গুন। নবী, হঅ না ডাঁর গরি। সাহাবা ইন বেয়াগ্গুন আইস্যে হুজুরর দুয়ার। হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বাপ আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক আছে। পৃথিবীর বিখ্যাত মুনাফেক আঁর বাপ। আঁর বাপর জাগা জাহান্নামর নিম্নস্থলে, যিয়ান কোরআন শরীফে হই ফেলাইয়ে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিচে আঁর বাফর জাগা। এন হাম গইজ্যে দুনিয়াত বেহেস্ত হনদিন দেইক্তো ন চোগে। আঁর বাফ জাহান্নামি দে, জাহান্নামি। কিন্তু রসুল, এক্কান রাস্তা আছে আঁর বাফ বেহেস্তত যাইবার লাই। হদে ইয়ান হন্না? হদে ইয়ান অইলদে আল্লাহর মাহবুব রসুলে যদি আঁর বাফরে মাফ গরি দে এবং আঁর বাফর জানাজা নুরুন নবী ফরি দে, নিশ্চয় আঁর বাফ বেহেস্তি। হুজুরে বলে তারারে যাইয়ুম বুলি ওয়াদা ন গরে। আচ্ছা ঠিক আছে, আঁই যাইয়ুম, ঠিক ন হয়। এনে আস্তে গরি হঅর ফিনের। আলামতে বুঝা যাদ্দে রসুল জানাজাত যাইবো। হঅ না, আলামতে বুঝা যাদ্দে রসুল জানাজাত যাইবো। হঅর ফিন্দিয়ারে ঘর বাদি নেইল্লি। ওমর ইবনুল খাত্তাব, রসুলর খলিফা, ইবা আতিক্কা গুজরি হানি উইট্টে খোদার হাছে, খোদা, তোর নবীত্তে আগর এলম, ফিছর এলম বেগ্গিন আছে। নবীর হাছে হনো এলম অজানা নাই। নবীয়ে হইয়ে দে, উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন। আল্লাহ আঁরে আউয়াল আখেরর এলম দান গইজ্যে। তোর নবী বেগ্গিন জানে। আল্লাহু ওয়া রাসূলুহু আ'লামু। তোর নবী বেগ্গিন জানে। তারফরেও এতন মুনাফেকর জানাজা কিল্লাই ফইত্তো যার আঁই ন বুঝির। অ খোদা, আজিয়া যদি নবীয়ে এত্তর মুনাফেকর জানাজা ফরি ফেলাইয়ে দে অয়, খোদা রে খোদা, আঁরাত্তু তো কিয়ামত ফইয্যন্ত মুনাফেকর জানাজা ফরন ফরিবো। আল্লাহ রে, আঁরা কেন গইজ্যুম নে? আল্লাহ, তুই লামাকানত আইয়েরে এক্কান ফয়সালার ব্যবস্থা গইজ্যো না। আল্লাহ, আঁই মনর তো বুঝ দিত ন ফারির। নবীর সামনে যাইয়েরে হইত ন ফারির দে রসুল, এত্তর মুনাফেকর জানাজা ন ফইজ্যুন। কারণ নবীর সামনে মানা গরিবার ক্ষমতা আঁরাত্তে নাই। নবীর সামনে আওয়াজ গরি হতা হঅনর অধিকার ফইয্যন্ত নাই। এন হইয়েরে হাঁদি উইট্টে উমর। হদ্দুর গেইয়্যে আঁর নবী 10-12 হাই গেইয়্যে দেরি। চাইতে বলে সা গরি জিবরিল আমিন আইয়েরে সামনে থিয়াইয়্যে। আল্লাহর কোরআন শরীফ লই। কি লই আইস্যে দে? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। বন্ধুরে, এই মুনাফেক তো দূরর কথা, ইতার ডইল্যা যেদ্দুগুন মুনাফেক কিয়ামত ফইয্যন্ত আইবো, ও বন্ধু, হনকিয়ার জানাজা ন ফরিবে। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ইন হামিশাল্লাই মরি গেইয়্যে, হামিশাল্লাই মরি গেইয়্যে। বন্ধুরে, হনো কারণে করুণে মুনাফেকর কবরত মাইধ্যে যাইয়ারও ন থিয়াইবে। যদি আঁর বন্ধু একবার মুনাফেকর কবরত থিয়াই যেগই, আঁর বন্ধুয়ে দোয়া গরে, আঁত্তে কবরর ভুতরে অইলেও মুনাফেকরে মাফ গরি দঅন ফরিবো। এতাল্লাই ও বন্ধুরে, মুনাফেকর কবরত ফইয্যন্ত জিয়ারতর উদ্দেশ্যে ন থিয়াইবা। ওয়ালা তাকুম আলা কবরিহি। 10 ফারাত, এডে আবু সাব নাই? ও, আবে 10 ফারাত। এতাল্লাই মুনাফেকর জানাজাত ন যাইবে। তার মানে যারা রসুলর মিলাদুন্নবীরে শুয়রর গুস্ত হয়, ইয়া নবী সালাম আলাইকারে যারা ফায়খানা বুলি হয়, জুলুসরে যারা রথযাত্রা হয়, মিলাদুন্নবী গরেদ্দে জাগা বজাগা, আড়ে বাজারে, ঠেকে বাগে, মসজিদে, মাদ্রাসা, স্কুলে, কলেজে, ইনরে যারা দুর্গা পূজা হয়, ইন কি মুনাফেক না ভালা মানুষ? তো মুনাফেক মরিলে ইন্না লিল্লাহ হঅন জায়েজ অইবো না? মুনাফেক মরিলে জানাজাত যাইত ফারিবা না? কেন তো যে ও খালতো ভাই এনে গেইয়্যে রে, এডিল্লে নাই নি। সুন্নি। ও সুন্নি, শক্ত সুন্নি অ। শক্ত সুন্নি অইলে লাভ আছে, আঁই হইয়ি মনে। ইমান লই যাইত ফারিবা দুনিয়াত্তুন। আর ডড্ডইজ্জা সুন্নি অইলে হষ্ট ফাইবে, মত্ত হষ্ট ফাইবে, হবরত বড় শান্তি ফাইতো ন। হুনো, হনো উগ্গা মানুষ নবীরে ভালাবাসে, নবীর আওলাদরে ভালাবাসে। ومن مات على حب محمد وآل محمد। নবীরে ভালাবাসতে বাসতে, নবীর আওলাদরে ভালাবাসতে বাসতে, ফোয়াকাল অইতে দাড়ি ফাকাই ফেলাইয়্যে। 80 বছর বয়স অইয়্যে, 70 বছর বয়স অইয়্যে, তারফরে মরি গেইয়্যে, তারফরে কি অইয়্যে? কিন্তু নবীরে ভালাবাইস্যে। এনকে আজান দিলে মুয়াজ্জিন সাবে, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ, এন হইলে উগ্গা চুমা অইলেও খাইয়্যে, ইয়ান ভালাবাসার বহিঃপ্রকাশ। কেন না ওয়া? ভালাবাইস্যে। আঁড়ে বাজারে নবীর বিরুদ্ধে হইলে ফাঁসাফাঁসি গইজ্জে। ইয়া নবী সালাম আলাইকা হইলে 43-অর ডইল্যা বুইজ্জা অলর খাড়াই গেইয়্যে এশক প্রেম লইয়েরে। এডিল্যা নবীর আশেক কদুন আছে না নাই? আছে। হদে এগুন মারা গেলে আল্লাহ এক্কান জন্নত নির্ধারণ গইজ্জে দে, হইলে জন্নত হইত ফারো নি? হদে জন্নত ইয়ান, ইয়ান লেইক্কে দে ওয়া, শহীদ বিন শহীদ, উগ্গা কিতাব আছে। আঁর গাড়িত আছে। হদে জন্নত ইয়ান হইলে, হদে জন্নতর মইধ্যে ক্লাস ভাগ অইবো। Second class, first class, third class, আফার ক্লাস অইবো, বুইজ্জো না? আফার ক্লাসর এক্কান ব্যবস্থা নির্ধারণ গইজ্জে, ইয়ানত বলে হামিশা আনন্দ, হামিশা আনন্দ গরিক্কা। হদে অনরার মাঝে নতুন বিবি আনিলি, নতুন ফোয়ার লয় নতুন বিবিরে ফইল্যার কামরাত দিলি, ফইল্যার দিন রাতিয়া 14 ঘন্টার রাইতে ভিতরে লাগিবো দে 14 মিনিটর মতো। এডিল্যা এক্কান আনন্দমুখর অবস্থাত রাইত গুজরন গরি গেইয়্যে গই। যে আনন্দ লইয়েরে ফইল্যা রাইত হাডায়, বেহেস্তর মইধ্যে হামিশা, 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 হামিশা এডিল্যা আনন্দত থাকিবো। আচ্ছা, এ বেহেস্ত। বেহেস্ত যাইবার আগে হবরত যন ন ফরিবো? অইছে না মাতে? ফুতিহা লাহু কবরিহি বাবানে ইলাল জান্নাহ। হদে অনরে হবরত শোয়াই দিলি, বেগ্গুন আই ফেলাইলি, অনর হবরর লয় বেহেস্তর লয় দুইয়ান দরজা গরি দিবো, দুইয়ান দরজা। বাবানে ইলাল জান্নাহ। এই দরজা দি জন্নতত যাইবে, এই দরজা দি হবরত আইবে। এহন হবরত আইলে ফরান ঠিকতো ন, জন্নত এক ডইল্যা সুন্দর, হবর তো সুন্দর নাই। তহন বলে ফেরেস্তারে অর্ডার দিবো দে খোদায়, সাবউনা জিরাআন ওয়াসিআ। ইবার হবররে ইক্কা 70 গজ, ইক্কা 70 গজ মোটা গরি দে। এবং হবর ইবারে মরমর ফাত্তর দি, জবরজদ ফাত্তর দিয়েরে, ইবারে হবররে টাইলস গরি দে, জন্নতর নকশা বানাই দে। এলা এক দৌড়ে জন্নতত যক, এক দৌড়ে হবরত আইয়ুক, বড় গরি হঅ, সুবহানাল্লাহ। ইন সুন্নির ফজিলত হইদ্দি, ওয়াবির ফজিলত ন। সুন্নির ফজিলত। হ্যাঁ। হদে তই হবরর মইধ্যে যেত্তে দিয়া আইবো। তো এহন অনর বাফর হবরত অনে নয় 4 দিন ফর গেলে, তারফরে শুক্রবারে শুক্রবারে গেলে, তারফরে ইদি চাঁদে গেলে আর ন যঅ। হদে বাদ দে দিলে ফোয়া। তুই তো হাম গরি ফেলাইয়ুস, দুনিয়াত থাকতে আখেরাত গুছাই ফেলাইয়ুস। তুই নবীরে ভালাবাইস্যুস, বাদ দে। তো আঁই একদল ফেরেস্তা তৈয়ার গরি রাক্কি দে, তোর হবর ইবারে মাজার বানাই, চাইরোদি 24 ঘন্টা জিয়ারত গরিবাল্লাই। ও সুন্নি, আর কি লাইবো হঅ না? ইয়া নবীরে চুমা খাতে ফইসা খরচ আছিল নে? নবীর জুলুসত গেইয়ে দে ফইসা খরচ অইয়ে না? নবীরে আঁডে বাজারে বিরুদ্ধে হইলে ইতার লয় বম লইতে গেইয়্যে দে, ফইসা খরচ আছে না? তও ফাইত্যা ন, থাক গো, আঁরে কি ভাই, আঁই হনো মতে, এনে, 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 এনে। শেরে বাংলা সাব, শেরে বাংলা সাব। আর এ যুগত এত অতর আলেম আরো বউত আছে। আজ এহন কি নাম নিয়া আছে না? কিন্তু শেরে বাংলা সাবর স্মরণ চলের না ন চলের? মুফতি নঈমী সাবর, হাশেমী সাবর আমলত বউত বড় বড় আলেম আছিল। কিন্তু হাশেমী সাব, নঈমী সাব যেডিল্লা স্মরণীয়, আর কেউ আছে না? নঈমুদ্দিন আল কাদেরী সাব, মাওলানা আব্দুস সত্তার আনোয়ারী সাব, ইতারার আমলত ইতারা শেরে বাংলা আছিল, ঠিক নে? আজ ইতারার স্মরণ আছে না নাই? এতাল্লাই যে যেদ্দুর নামিবে, এদ্দুর ভিজিবে। হঅ না, যে যেদ্দুর নামিবে, নবীর প্রেমত যে যেদ্দুর নামিবে, এদ্দুর আখেরাত সুন্দর অই যাইবো গো। আখেরাত সুন্দর গরো গই, আখেরাত গোছাও গই। শুদ্ধ গরি ফন্না ফরিবেল্লা ওয়াবির এডে ফোয়া দঅ। শুদ্ধ। হযরত বেলালে শুদ্ধ আজান ন দে, আল্লায় অপেক্ষা গরি থাইকতো আজান ইবা উনিবেল্লাই। کیا رہ گئی رسمِ اذاں، روحِ بلالی نہ رہی، فلسفہ رہ گئی، تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া, ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি হঅ সুবহানাল্লাহ। আল্লায় কলব তোয়াই দে, শুদ্ধ ন তোয়ায়, কলব তোয়াই দে। ইয়ান চাইবে, ইয়ান চাইয়ো। মহব্বত লইয়েরে, মহব্বত লইয়েরে থাকো, মহব্বতর, মহব্বতর। এই চঅ, দুনিয়ার মইধ্যে উগ্গা মন্ত্রীর লয় বা উগ্গা এমপির লয় বউত জনে ভালোবাসা রাখে না ন রাখে? ইতাল্লাই থানাত্তুন, কোর্টত্তুন হনো গজব আইয়ে না? কিয়া হদে ইবার লয় মন্ত্রীর লয়, ইবার লয় এমপির লয়, ঠিক নে? তো দুনিয়ার মন্ত্রী এমপির লয় তাইলে যদি দুনিয়ার গজবত্তুন বাঁচে, নুরুন নবীর লয় খাতিল তাইলে আখেরাতর গজবত্তুন ন বাঁচিবে না? এই জিনিসসান কেনে গরি ন জানো, রাইতে দিনে 24 ঘন্টা মিলাদুন নবীর পিছে দিকা বাঁশ দঅ। ওয়াবি মওদুদি জ্বলি পুড়ি ছাই যার গই। মানে? ও, অনরা তো উগ্গা ফোয়া অইলে, অনে হদে আঁর বাইচ্চাউয়া বিডাত বাত্তি জ্বালাইবাল্লাই আইস্যি। আল্লায় আঁরে দৌলত দিয়ে যেত্তে সাত্তো গরু জরে বেচন দে। দে না ন দে? উদো ফোয়া আইস্যে দে ইয়ানল্লাই। ফোয়া ইবা কি বড় আলেম অইবো না বড় গুন্ডা অইবো ইয়ান আইজো ন জানে। না? তো ফোয়াল্লাই যদি এতাইন খুশি মানাইত ফারো, নুরুন নবীল্লাই খুশি মানাইলে অসুবিধান কি? এতাল্লাই আঁর সেলিম তারারে আঁই মহব্বত গরি দি, দুনিয়াই তারা গরে, বউত ডইল্লা গরে দুনিয়াই। সরকারি দল গরে বা ইক্কা ইক্কা গরে, ব্যবসা বাণিজ্য গরে। কিন্তু আসল ঠিক রাইক্যে দে মরতল্লাই, ইয়ান দে রসুলে পাকর মিলাদুন নবী। আসল ঠিক রাইক্যে। হজনে ফারিবে, বউত মুলইয়ে তো ফাইত্তো ন। আঁর আলী আকবর সাবে ফারে। ইবা এই মিলাদুন নবী একা গরি ফেলায়। মাশাআল্লাহ, মাশাআল্লাহ। আবাজান, ইন নতুন ন, ইন ফুরন। এত্তে মাইয়াফোয়ালে ঘরে ঘরে লাতা ঝরা ঝরি গইত্তো। কিল্লাই? মালতর ফাতেহা দে অইন্য উগ্গুয়া আছিল, ইবার নাম আছিল দে মালতর মিজ্জি। কি নাম আছিল রে? মালতর? ইবারে বেগ্গুনে বছরে 1 আরি 1 আরি ধান দিলে বেচারাত্তে সমাজত্তুন 200-250 ধান অইতো। বছরর ফুরা ইবাত্তু গিয়ে। কথা ঠিক নে? তো ইবা ঘরে ঘরে যাই হদে, ও মা, আগামী সপ্তাহ তো ফাতেহা আছে। আহা কুয়া দাদা, যে যিয়ান ডাকের, কি ফাতেহা? হদে ফাতেহা এ দোয়াজ দোম, দোয়াজ দোম। গৌস পাকর গানে দি ইয়াজ দোম। এ ফাতেহা এ দোয়াজ দোম হইয়ে দে কথা ফারসি ন বুঝিলে ন বুঝুক। ও দাদা, ইয়ান ন বুঝির তো। ও বা, ওরসুন নবী, ওরসুন নবী। নবীর ওরস। এই মাইয়াফোয়ালে ঘর দুয়ার লিফি ফুসি দোয়া ফালা গরি মারে মা। ফইজ্জা ফরিষ্কার অই এত লাতা কুড়া আড়াইলত্তুন নেলাই ঝরাই দি, নারকুল দি সুন্দর গরি রাঁধি। ফাতিয়া দি রাতিয়া। বেডা বিলত্তুন আইস্যি, ব্যবসাত্তুন আইস্যি। কি আজি এত সুন্দর হানা ফিনার আয়োজন? হদ্দে আঁরার মাহাল্লাত্তুন হুজুরে হইয়ে দে, আজিয়া বলে নবীর ওরস। এত আছিল নোয়া ন, তোরাত্তু নোয়া লাগের দে। ইয়া যেত্তে মসজিদ ডেভেলপ অইয়্যে, ঘর ডেভেলপ অইয়্যে, গোডা দুনিয়া শহর ডেভেলপ অইয়্যে, তার নবীর ওরসও ডেভেলপ অইয়্যে দে রে। তাই না? এনকে জলিখা যার গই। হতা অইলদে জাহান্নামি অল, তকদিরে জাহান্নাম থাইলে সৎ পথ দেখতি ন। নবীর ফক্কে হইলে কবরও শান্তি, আখেরাতও শান্তি। নোয়াজ ফরো, নোয়াজ ফরো। নোয়াজ ন ফইত্তো ন হই। তুই নোয়াজ ফইল্লে আবার জেনা কা গরস? নোয়াজ ফইল্লে আবার বদমাশি কা গরস? তোরার খারেজি মাদ্রাসাত্তুন যেতিগিন বদমাশি বাইর অয় পেপার ফত্রিকায় দেখির দে, তোরার নোয়াজে তোরারে হেফাজত ন গরে কিয়া? খুতবায় হদ্দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নামাজ ফইল্লে মানুষ ফাহশাত্তুন বাঁচে, নামাজ ফইল্লে জেনাত্তুন চুরিত্তুন বাঁচে। তোরা বেয়াগ্গিন গরিত ফারস কেনে? তোরাত্তে নোয়াজর লাই ইমান নাই। ইমানদার নোয়াজে ফাহশাত্তুন বাঁচাই দে, ইমানদার নোয়াজে গুনাত্তুন বাঁচাই দে। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। আঁই ঠেলে মেল্লি দি, ই কি মেল্লি দি? আঁই ঘুরি আর অদো থাই। আল্লাহর মাহবুব রসুলরে গোসল দেয়া শেষ অইয়্যে, এলা হাইট্টা মোবারকর উঅর লইয়্যে, লইয়েরে মাঢত লই আইস্যি, বড় মাঢত। এবেলা জম্মে গফির সাহাবা, লক্ষ লক্ষ সাহাবা, বেক্কুন শুধু নিঝাম নিস্তব্ধ। আঁরার দেশত এক্কান বড় জানাজার অনুষ্ঠান অইলে, এডে গুডুর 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 গরে, জানাজা হনে ফরাইবো দে, ইমামতি হনে গরিবো দে, এইলে গুডুর গুডুর গরে না ন গরে? সাহাবা হনিক্কায় গুডুর গাডুর ন গরের, ঠুঁট ন লড়ের, শুধু চাই রইয়্যে দে, খলিফাতুর রসুল সিদ্দিক আকবর কি হইবো? সিদ্দিক আকবর হদ্দে, সাহাবা, তোঁয়ারা বেগ্গুন উদুল, তোঁয়ারা বেগ্গুনর হাছে ইজতেহাদর মাদ্দা আছে, তোঁয়ারা বেগ্গুন অইয়্যো দে মুজতাহেদ। আজি আঁই সিদ্দিক আকবরর সার্টিফিকেট দিলাম। আর নইলে কেউ কেনে গালত দি হঅর হতা ন হইলা। এহন আঁই কি হই শুনো, মানুষ মরি গেলে না জানাজার নামাজ ফরে। আঁর রসুল তো হায়াতুন নবী, আঁর রসুল তো মরি ন যায়। সুতরাং ইবাল্লাই আঁরা জানাজা ফইত্তাম ন। ইবার আগদি কেউ জানাজার ইমামতি গরিতে ফাইত্তো ন। কিয়া? রসুল অইয়্যে দে ইমামুদ দুনিয়া ওয়াল আখিরা। ارے ملک کونین میں انبیا تاجدار، تاجدار۔ سب سے۔ سب سے۔ নবীর আগদি ইমামতি গরিবো দে হন? নবী তো ইমামুদ দুনিয়া ওয়াল আখিরা। সুতরাং আজি আঁরা ফুরুষ অল বেগ্গুন কাতারবন্দি অইয়্যুম এবং আঁরা এডিল্লা গরি নমাজত এডিল্লা থিয়াইয়েরে আল্লাহর মাহবুব রসুলরে সালাম দিম দে হডিল্লা জানো? এতদিন নবীরে দেখিলে যেডিল্লা সালাম দিতাম, আজিও দিম দে এডিল্লা সালাম। কিয়ামতর ফজর ফইজ্জন্ত চলিবো দে এডিল্লা সালাম। তার মানে রসুলর সালামর মইধ্যে হনো ফরিবর্তন নাই। আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আসসালাতু ওয়াসসালামু সাইয়্যিদি ইয়া হাবিবাল্লাহ। এভাবে আঁরা সালাম দিয়ুম। আঁরা ফুরুষ অল বেগ্গুন সরি যাইলি গই, মহিলা অল আইয়েরে কাতারবন্দি অইয়েরে নবীরে সালামি পেশ গরিবো। পর্দার ভিতরে মহিলা অল গেলি গই, গুরা গুরা বাচ্চা অল আইয়েরে আল্লাহর মাহবুব নবীরে সালাম দিবো। আজিয়া তিন ভাগে বিভক্ত অইয়েরে নূর নবীরে সালামি পেশ গইজ্জুম দে। আল্লাহর মাহবুবর হনো জানাজার নামাজ নাই। ওয়াবি অলরে চ্যালেঞ্জ দও। না বলে, জানাজা হনে ফরাইয়্যিল হুজুর? যদি জানাজা অইয়ে দে, ইতে কান্ডা আইস্যে বড় গরি হইবো বুঝি সিদ্দিক আকবর ফরাইয়্যে। না বলে কিতাব দেখা। তুই আইডিয়া গরি হইলে অইতো না, কিতাবফান দেখা। এ সিদ্দিক আকবরে হদ্দে জানাজা অইতো ন, নবী হায়াতর নবী, মৃত নবী ন। জানাজা অইতো মরা মাইনষর লাই। الدعاء لهذا الميت, ঠিক না বেঠিক? নবী দুনিয়াত আইস্যে, ঠিক আছে। তোর ডইল্যা আঁর ডইল্যা নাভি কাটা ন। নবী নূর হিসাবে আইস্যে, জমিনত আইয়েরে নবীয়ে মনুষ্যর পোশাক পরিধান গইজ্জে। জমিনত আইয়েরে মানুষর পোশাক পরিধান গইজ্জে। তাল্লাই আলা হযরতে হদ্দে, لباس آدمی پہنا، جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلوٰۃ یا۔ বেনে, না বলে চ্যালেঞ্জ দিলাম, আঁরা দুনিয়াত আইলে নাভি কাডি দন ফরে, ঠিক নে? যতক্ষণ নাভি ন কাডে, এতক্ষণ মাত্তুন ফোয়া জুদা ন, ফুতত্তুন মা জুদা ন। ধাত্রী মায়ে নাভি কাডি দিলে জুদা অয় দে, ঠিক না হঅ? আল্লাহ রসুলর নাভিও হনে কাইট্যে? কিয়ামত পর্যন্ত চ্যালেঞ্জ দিলাম। তোরা ওয়াবি অলে হইত ফাইল্লে আঁরা বেগ্গুন ওয়াবি অই যাইয়ুম। নাই, নাই, যুদ্ধ, ইবা তো নূর, ইবা জমিনত আইয়েরে মানুষর বেলেটার পরিধান গইজ্জে দে। এতল্লা হদ্দে শায়েরে, আহা, জিবরিল আমিনে হদ্দে, ইবা তোঁয়ারার ভিতরে যখন বিচরণ গরে, তখন তোঁয়ারার ডইল্যা উগ্গা পোশাক লইয়েরে থাকে। কিন্তু যেত্তে ইবা আসমানি জগতত আইয়্যে, এত্তে ইবা ফেরেস্তার পোশাক পরিধান গরে, তোঁয়ারার গো খুলি ফেলায়। যেত্তে লামকান উজু যেগই, জিবরিল আমিনে হদ্দে, জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ হদ্দে আঁই ন জানি হডিল্যা, আঁই ন জানি হডিল্যা। জিবরিল আমিনে হদ্দে, আঁইও ন জানি নবীয়ে হডিল্যা পোশাক লয়। অ, আইডিয়া গরি হদ্দে কোরআনর আয়াতত্তুন কি? عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطہ میں پردہ نہ تھی، نور علیٰ نور۔ پاک اعلیٰ ذات ہے، صلی علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور ہے، نور علیٰ نور۔ ইন আঁরার এডে ফইজ্জে না ন ফরে? এতল্লাই নঈমুদ্দিন আল কাদেরী হদ্দে, কুরুর ফোয়া কুর, যেদ্দুর দৌড়িবি দৌড়, আঁর নবী নূর আলা নূর। বিষ মারি ফেলি তো। মরগই তোরা নবীর বিরুদ্ধে গরি গরি। আঁরা নবী নবী হইয়েরে দুনিয়াত্তু যাইয়ুম। এলা, সালামি পেশ গরা শেষ। সালামি অই গিয়ে। এলা হাইট্টা মুবারক লইয়ে রওজা শরীফ উজু লই যার। সিদ্দিক আকবরে হদ্দে, "বা রাখো, রাখো, হতা আছে।" কি? হদ্দে, আঁই মুলকে ইয়ামানত্তুন দুইয়ান চাদর আনিলাম, দুইয়ান চাদর। মুলকে ইয়ামানত্তুন নবী, তার নবী আছে, বড় দামি চাদর, ইয়াত্তুন মূল্যবান চাদর আর নাই। আঁই হডে দিম হইত ফারো নি? তোঁয়ার মধ্যে মেহমান আইলে তোঁয়ারা বিছানার মাইধ্যে যেন চাদর বিছাই দঅ, আঁর রসুল তো ওই দেশর মাইধ্যে মেহমান যাদ্দে মেহমান। সুতরাং মেহমানরে আঁই সুন্দর গরি বিছানা গরি দিবার লাই এক্কান চাদর নিচেদি রওজা শরীফত বিছাই দিয়ুম। এলা আল্লার নবীরে শোয়াই দঅনর ফরে শরীরর উদ্দি আরেক্কান চাদর দিয়ুম। ইন আঁই নবীরে দেহাইলাম, আঁই মুলকে ইয়ামানত্তুন আন্নি দে। নবী যদি নাজায়েজ অইতো, হইতো দে, নদিয়ু, নদিয়ু। ইয়ান জায়েজ দে নবী মানা ন গরে কা? দুনিয়ার বেগ্গুনল্লাই তিন হরা, আমার নবীল্লাই ফাঁচ হর, ইয়ানরে হয় দে স্পেশাল। ইয়ান স্পেশাল না? আর রওজা শরীফর মইধ্যে নামিত ফারিবো দে তিনজন, খবরদার আর কেউ ফাইত্তা ন, এমনকি আঁই সিদ্দিকে ফাইত্তাম ন। আঁই নবীরে হোলত লই দি, নবীর হোলত আঁই ন উডি। ওরে মৌলা আলী শেরে খোদা রসুলর হোলত উইট্টে, হাঁদত উইট্টে। ইমামে হাসান আর হুসাইন নবীর হোলত হাঁদত উইট্টে। আজিয়া ইতারা দুনিয়াত থাকতে নবীর শরীরর উদ্দি জাগা ফাইয়্যে। আজিয়া রওজা শরীফর ভিতরে ইতারা তিনজন ছাড়া কেউ নামিত ফাইত্তা না। ইন ওয়াহাবি অলে হইবো না দিবো না? ওয়াহাবি অলে। ফাইল্লে আত্মীয়তা গরো, ইতারা নেই ফোয়ানি, ঘর দুয়ারে ওয়াহাবির বীজ গরো, ওয়াহাবির বীজ। বিডা উদ্দা জাহান্নামর কুয়া বানাইত ফারিবে। ফাতিহা দরুদ আর জীবনত অইতো ন। সালাতুন ইয়া। কিয়াত্তে হষ্ট লাগক, দুখ লাগক, ইন চাইয়েরে আঁই হনোদিন ওয়াজ ন গরি। আঁই চ্যালেঞ্জ দি এড়াম দেহাই গইজ্জি, আর কিয়াত্তে এড়াম তাইলে আরো স্পষ্ট গরিবো। ঠিক আছে না? হ্যাঁ, আর কিয়া দুখ ফক, ডঁর মানুষ, গরিব মানুষ, ইন আঁর দরকার নাই। আঁই হক হতান হইবার লাই চেষ্টা গইজ্জি। ফতগারে মওতর ভয় আঁত্তে নাই। বস, এক কথায় শেষ। সালাতুন ইয়া। আল্লাহর মাহবুব শোয়াই দিয়ে, শোয়াই দিয়েরে, তই ইমামে হাসান হুসাইনরে হদ্দে, ফুত, তোঁয়ারা দুনোজন উডি যও। তোঁয়ারা দুনোজন কি? উডি যও। উডি যও। আঁই শেষবারর মতো আঁর নবীরে এক্কিনি চাই। এন হইয়েরে বলে চেহারাত্তুন চাদরগান লই ফেলাইলো, কফনান যেত্তে খুলি ফেলাইয়্যে, দেখেদ্দে আমার নবী ঘামিয়েরে ভিজি গিয়ে গই, এবং আঁর নবীর ঠোঁট মোবারক দুনুয়া এইভাবে লড়ের। অবুক, অবুক, আঁর নবী কি হইতো চাদ্দে না? বল্লাই দে, আওয়াজ নাই দে, আঁই ন উনিদ্দে। মৌলা আলী হান্নান নিয়েরে বলে রসুলর নুরানি ঠোঁটর লয় বাজাই দি। নবী হদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। দুনিয়াত আঁই মাত্র হইয়্যে দে রব্বি হাবলি উম্মতি। শেষবারর মতো দুনিয়াত্তুন পর্দা অই যাদ্দে, এডে হদ্দে রব্বি হাবলি উম্মতি। আজিয়া এডিল্লা নবীল্লাই সেলিম তারা গরু জরাই মাহফিল গরেদ্দে ন, গুরা গুরা মইষ জরাই দঅন উচিত দে, আঁর নবীল্লাই বড় গরি হঅ সুবহানাল্লাহ। তই আখেরাত গুছাই ফেলাইত ফারিবো দে। আইয়্যা বাজান, কি হইতাম চাই? তইলে মৌলা আলী বলে আবারও দঅদে চাদর দি উডিয়েরে ডাব্বত্তুন ঠাস গরি তলোয়ার খুলি ফেলাইয়্যে, হাডি ফেলাইয়্যুম, আজিয়া সাম্মা যাইবা ফরিবা ফরো। আর জিন্দা নবীরে, হায়াতর নবীরে কিল্লাই তোরা দফন গরি দঅদে হঅ না? ডরে ভয়ে বেগ্গুন সরি গিয়ে গই। ফিছদি যাইয়েরে সিদ্দিক আকবর গর্দন চাই বেড়াই ধরি হদ্দে, আলী রে, তুই ন বুঝিলে হনে বুঝিবো দে হঅ না? নবীয়ে তোঁয়ার সম্পর্কে হইয়্যে দে, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা। আঁই এলমর শহর, আঁর শহরর দরজা অইলদে মৌলা আলী শেরে খোদা। আজিয়া তুঁই কেনে ন বুঝো? নবী কি মরি গিয়ে না? নবী তো হায়াতুন নবী, শুধু আঁরাত্তুন পর্দা গরি দিতো হইয়্যে দে। এলা ফয়সালা দঅ, নবী কি মরা না জিন্দে? জিন্দা। তা ইন্নাকা মাইয়িতুন হইয়্যে যে, ইয়ান তুঁই মরা ন। বন্ধু, তোঁয়ারও এক্কান মওত আঁই দি, কিন্তু পৃথিবীর হনো মওতর লয় তোঁয়ারগান মিল নাই। তোঁয়ারগান মওত ন, তোঁয়ারগান মওতর নাম এক্কান বাহানা। এইসো, অনরা শ্রীপুর গেইয়্যো না, বোয়ালখালী শ্রীপুর গেইয়্যো না? বোয়ালখালী শ্রীপুর গেইয়্যো না? এডে উগ্গা বাফর কবর আছে। ইবা উইদ্দা গাঁ থাইকতো, ইবা আওলাদে রসুল। উইদ্দা গাঁ থাইকতো সব সময়। আর 250 এক্কান সেরি লই, ধাম, ধাম, ধাম বুকুত সোয়ার বাড়ি খাই খাই খোয়াবুতুর লোয়া বনে বনে, ধান বনে বনে আল্লার জিকির গইত্তো। তে ইবারে উগ্গা ডাক্তর বড় ভালা ফাইতো, নোয়াপল্লির ডাক্তর। তো হদে হুজুর, অনরে কেন গইত্তাম, অনরে সামাইলাম। হদে না, তার টাইম নাই, যাইয়ুম গই, তারপর তোর গাড়ির তলে ফইজ্জুম আঁই। তুই ন ডরাইস। কিয়া হুজুর? হদে ওডা যাইবার এক্কান বাহানা গইত্তে ফারি। আরেক দিন বলে ডাক্তরে গাড়ি চালাদ্দে হাল্লো মারার ঠেকত, লাদ্দে এক্কান ফেফারর উদ্দি গেইয়ে গই। অবু কদ্দুর যাইছে দে গাড়ির তলে বাফ গেইয়ে গই। তার মানি, ইবা গেইয়ে গই দে ন। ইবা যাইবাল্লা এক্কান বাহানা গরি ফেলাইয়ে দে। আরে ইবা হদ্দে আঁই তোর গাড়ির তলে ফইজ্জুম। অলি আল্লাহ অলে মরা ন, নবী তো দূরর হতা, অলি আল্লাহ অলে। ফটিকছড়ি কাঞ্চননগর উগ্গা আল্লার অলি, বাবা ভান্ডারির খলিফা, নাম অইয়ে দে আব্দুল গনি কাঞ্চনপুরি। ইবার লাই এন্তেকালর 4 দিনর দিন গরু মইষ জরাইয়ের, গোস্ত কুড়ের সদস্য মানুষ। 10টা 11টা বাইজ্জের, হন বিচক্ষণ ইবা কবরত্তুন উডি গেইয়ে দে কেন দেখে। হঅর ফিন্দি যার গই। অ দাদা, অ দাদা, অনল্লাই আঁরা গরু ছঅল জরাইয়েরে ওরস গরি অনে হডে যাইতে লাইগ্গো? হদে অ দাদা, তোরার হাম তোরা গর, আঁই এক্কানা বাবা ভান্ডারির কদমত হাজিরি দি আই। ইবা মরা না জিন্দে? তই আল্লার নবীর উম্মতর এই অবস্থা অইলে নবীর হন অবস্থা? ইবার আরেগ্গুয়া আফন ভাই, ইবার নাম হযরত আব্দুস সালাম ভোজপুরি। তার মানে ইবা হিজরত গরিয়েরে ভোজপুর থানা, ফটিকছড়ি থানা দুইয়ান অইয়ে, এক্কান ভোজপুর। এই ভোজপুর গেইয়ে গই। তারে ওয়াবি ফারা বুতর খবর দিয়ে ইবারে। তবে 12-13 মাস অই গিয়ে। তে মসজিদর ইমাম অলরে স্বপ্ন দেখাদ্দে, ওয়া, ইতারা নাফাইক্কা জাত, ইন আঁর ডাগদি আঁড়াদ্দে, আঁই বড় হষ্ট ফাই। তোঁয়ারা আঁরে এক্কানা তুলিয়েরে ওই ফল্লা জাগাত 1 মাইল 2 মাইল উত্তরদি আঁই এক্কানি জাগা কিনি দিলাম, আঁরে এক্কানা এডে দফন গরি দঅ। ইমাম অলে সাহস ন গরে। আরেকদিন বলি আছে উগ্গা মস্ত বলি, বলি খেলা খায়। হদে বলি, তুই তো দুনিয়াত ভালা হাম কিছু ন গরস, এক্কান ভালা হাম গর। কি? আঁরে তুই কবরত্তুন তুলিয়েরে লারি ফেলা, আঁই যদি বেহেস্তত যাই, তোরে ছাড়া যাইতাম ন। শেরে বাংলা হুজুরে হইয়িল খরাইত্যা বলিরে, খন্দাইক্কা যেত্তে হুজুররে মারি ফেলাই দিয়িল, খরাইত্যা বলি তারা যাইয়েরে না মানুষ দি মানুষ চেয়ে দে বহর বহর 200-400-500 উড়াই ফেলাই গিয়ে। এন বলি, খরাইত্যা বলি। তে হুজুরে হইল দে, খরাইত্যা, আঁই বেহেস্তত যাইলে তোরে ফেলাই যাইতাম ন। তো বলি ইবা যাইয়েরে খবর কুড়ার, খবর কুড়ি ফেলার। তহন হাজার হাজার মানুষ যার, মুলুইও টালুদ্দো যার। মুলুই আগে সাহায্য ন গরে। দেখাই দি কিন্তু মুলুইরে। তুলিয়েরে ফালাঙত লাইক্কে, উদ্দি তেরফল ঢাকি দিয়ে। 13 মাসর মইধ্যে কফনর দাগ ন লাগে, চেহারাত মলিন ন অয়, যেডিল্লে শোয়াই দিয়ে এডিল্লে তরুতাজা। 13 মাস বাদে তুলি, 24 ঘন্টা বাদ দি রাখি, আবার জানাজা ফইজ্জে দে লক্ষ লক্ষ মানুষ অইয়ে, দফন গইজ্জে দে, বড় গরি হঅ। আব্দুস সালাম ভোজপুরি, ইবা কাঞ্চননগরী শহর, কাঞ্চনপুরী শহর ভাই। ইয়ান দি ইবার ভাই আর উগ্গা আছে, আব্দুল হাদি কাঞ্চনপুরী। তিন ভাই এক আল্লার ওলি, ইন বেগ্গুন বাবা ভান্ডারির খলিফা। অলি আল্লাহ অলর এই অবস্থা অইলে নবীর হন অবস্থা ইয়ান হইতাম চাইদ্দে। তে ইন তোঁয়ারা ওয়াবি অলে হনো মারফত ন বুঝে, শরীয়তর সোলা দুইয়ান এক্কান বুঝে, খালি নামাজ ফরো, রোজা রাখো, পয়সা কড়ি ঢিলা গরো, এই বেয়ারামর কথা। আল্লাহ অনরারে হায়াত দান গরক, আমিন হঅ। এডিল্লা আঁর সেলিম ভাইয়রে অনরা মহব্বত দিবেন। না বলো ভাই, তুই গরো দিয়ে আল্লাহ তোঁয়ারে ধন্যবাদ জানাইর। তুই আখেরাত সুন্দর গরি ফেলো। আল্লাহ তোঁয়ার ফুজ্জি মানুষ গরক, তোঁয়ার দুনিয়া আখেরাত সুখী গরক। এডিল্লা যারা মিলাদুন নবীত আইস্যি, বেগ্গুন দুনিয়া আখেরাত সুখী। যারা মিলাদুন্নবীর বিরোধিতা গইজ্যে, ইতা ইমান লই যাইত ফাইত্তো ন। এন মওলা আলী হদ্দে, لا يخرج من الدنيا إلا بالإيمان। ইমান লইয়েরে যাইবো দে যারা মিলাদুন্নবী গরে। দোয়া গইজ্জুম বেগ্গুনলাই। আঁই গুনাগার, তও দোয়া গইজ্জুম। তই অনরা মিলাদুন্নবী গরিবেন এলাকাত। আল্লাহ দিলে এডে 10-12 দিন বিয়া বিয়া দেন। ইয়া নয়? ওবা, ইন্দি ইয়ান যা তইতো দেন। হ্যাঁ? আগে এডে মহরম অইয়ে দে না? মহরম অইয়ে, মহরম। তইলে মিলাদুন্নবী দে এডে। এডে আর 10-12 দিন গইজ্জো না? কিয়া ন গরো কা? ইন অনরা খোদারে কি জোয়াব দিবো? ওই, মুসল্লি অল, বেগ্গুনে মিলি। অনরা কোরবানর সময় এনে হঅ চাই, উগ্গুয়া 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 গরু কিনি কিনিয়েরে, যাত্তুন যে বড় ফারো ন কিনো, চাই তলা উল্ডাই চাইলে, মিলাদুন্নবীর লাই দে কোরবানর লাই, ওই ইয়ান কোরআনর মধ্যে ফরজ হইয়ে বা ওয়াজিব হইয়ে, ইয়ান ওয়াজিব ন হই দেরি। কিন্তু ইয়ান যদি ওয়াজিব গরি দিতো, কোরবান ইয়ানত্তুন ইয়ান ডঁর ন অইতো? কিন্তু ইয়ান ফরীক্ষার জিনিস দে লুকাই রাইক্যে দেরি কেন? তই যদি মওতর কথা স্মরণ গরো, মিলাদুন্নবীরে ফিছ ন দিবে, বেগ্গুনে মিলিয়েরে এই মসজিদর মধ্যে যেড়ে তৌফিক কুলায় সুন্দর গরি মিলাদুন্নবী গরিবে। আল্লাহ অনরারে তৌফিক দঅক, আমিন হঅ। ঠাঁডার বিজলিত্তুন বাঁচিবে, ডাকাতিত্তুন, চুরিত্তুন, এক্সিডেন্টত্তুন বাঁচিবে। ফুজ্জি বিকলাঙ্গ অইতো ন, আধা বেয়ার অইতো ন, ভালা মানুষ অইবো। আল্লাহ অনরারে মিলাদুন্নবী বুঝিবার তৌফিক দঅক। আঁই 10টা ফইজ্জন্ত গইজ্জুম বুলি হই আইস্যিলাম মোরে। আঁই আধা ঘন্টা সফর গরি আরেক্কানে গেলে হানা দানা হাইতে হাইতে ন, মাইক ধরি ফেলাম বুলতে। এডিল্যা মিলাদুন্নবীর সময় এডিল্যা। যাই হোক, তারপরেও 1 ঘন্টা 2 ঘন্টা ওয়াজ গইজ্জি। আইজকে মৌলভী 40 মিনিট গরি দিয়েছি, কিয়া জানি। তাই গইজ্জি, এহন আঁর ইমাম সাবে মিলাদ কিয়াম গরি সুন্দর গরি দোয়া গরিবো। ইবা গরিবো দে দোয়া। ইবা ফাঁচ ওয়াক্ত নামাজ ফরে দে, ইবার দোয়া যেডিল্যা কবুল অইবো, আঁরগান এডিল্যা অইতো ন। আঁর বউত নামাজ গাড়ি ঘুরাই যাগই। অইছে দুঃখ। এহন ইবা লম্বা গরি, সুন্দর গরি মিলাদ গরিবে। আচ্ছা, আঁই বাইট্টা গরি গরি, আল্লাহ, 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 আঁর সেলিমে কি সুন্দর গরি এক্কান মিলাদুন্নবীর ব্যবস্থা গইজ্জে। আল্লাহ, রাস্তা গরি ফেলাই দে, উডানে গাডায় ফুট দে, মসজিদত আইয়েরে গইজ্জে। ভাই অলত্তে মহব্বত আছে দে, বেগ্গুন ফোয়া বুড়ো হাজিরি দিয়ে। আল্লাহ, বেগ্গুনর হাজিরি কবুল গরো। বেগ্গুনর ধন দৌলত বাড়াই।